আমরা ঘরর তানর মানিব্যাগ থাকি আইজ অউ খড়খড়া 100 টেকি নোট অখান মারছি সকালে। ঘুম থাকি উঠার পর বিসমিল্লা কইয়া অউ চেক করাত লাগিয়া খড়খড়া নোট পাইলছি। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। আমরা ঘরর তাইন কই, কারণ আমরা তো সিলেটি ফুড়িন, নাম ধরি না, শরম করে, নাম ধরতে পারে না। বড়রার মুখো হুনছি, মুটেও নাম লইও না। অউ এরলাগি আমরা ঘরর তাইন কই। 100 টেকি নোট মারা বাদে আমি 10 টেকি ব্যাংকে লইছলাম। অগু থই দিছি হারাইয়া, কই বিসমিল্লাহির রহমানির রাহিম, আস্তে আস্তে বাড়িবো। সমানে 5 টেকা, 10 টেকা, 20 টেকা অলা মারি দেই। আইজকুর দান বড় আছিল 100 টেকি নোট, খড়খড়া তাও আবার। কত সময় বাদে আইয়া money bag check কররা, মানে কিতা দরকার পড়ছে আর কি। খুজিয়া কইরা, অউ সেইটি 100 টেকি খড়খড়া নোট এখান আছিল, ইখান কই। আমি কইছি, আল্লার দোয়াই, আমি দেখছি না। আমি তুমার ব্যাগ কুনুদিন লাড়ছি জীবনে? বুলে, না, থইলাম অনো। আমি কইছি, তুমি খরচিলাইছো। মনে কয় দুধ, চিনি, চার পাতা ওতা আনছো, অউ সময় মনে কয় খরচ করিলিছো, ভুলি গেছো। কইতরা, না, আমার তো হুশ অত কম নায়। অনো এক সাইডে দিয়া আছিল রাখা, ইখান কিছু খড়খড়া আছিল। আমি আর কিতা করমু? আমার অলা হুনতে হুনতে নানি, তর্ক করতে করতে আমার রাগ উঠি গেছে। উঠিয়া কইন, ইয়ো, সমানে অলা আমি মাঝে মাঝে কম পাই টেকা, হিসাবো কম পাই, সমানে পাইলা। আমার অলা রাগ উঠছে সমানে হুনিয়া। আমি কইছি, আমি আইজ 100 টেকার নোট নিলাম করি সমানে নেইগিনি? অউ আইজ সকালে ঘুম থাকি উঠিয়া বিসমিল্লা কইয়া অউ খড়খড়া দেখিয়া নিছি, আর নায় আমি কুনু নিলাম অনে নি, আর সমানে কইলা এখানে কইয়া ইলা তর্ক লাগাইছি। বাদে মাদানকুর ভাত রানছি না তো, রাগ করিয়া ভাত রানছি না আমি। খাইতায়নি ভাত, আমার লগে রাগ করা। আমরা সিলেটি ফুড়িন, রাগ উঠলে কিন্তু বেশি উঠি যায়। ঘরো আমি দুপুরে না রান্দিলে কিতা অইলো? তাইন হোটেলো গিয়া পেট পেটা অইয়া মাদ্দা মারিয়া ভরিয়া খাইয়া আইছইন। রইলাম নি আমি, আমি বাদে রান্দিয়া আমিও পেট ভরি খাইছি। এখন পর্যন্ত অউ 100 টেকা লইয়া মাইর চলের আমরা ঘরো। আমি নানি ই 100 টেকা ব্যাংকো নিয়া থইলে কিতা অইলো? ইগুন দি অন্য কুনু খরচ, অন্য বাবতে খরচ করমুনি, হউ ঘরো লাগি খরচ করমু। আমরা সিলেটি ফুড়িন, আমরা জামাইর পকেট মারিয়া টেকা নিয়া থইলে ই টেকা অন্য কুনু বাবতে লাগাই না, হউ জামাইর কামো লাগাই। হউক বাসন লইমু, আর নায় হউক কড়াই লইমু। হুরইন খড়খড়া অত অত লওয়া লাগে। আমরা অতা লইয়াউ অতা কামোউ লাগাই। কারণ আমরা নু সিলেটি ফুড়িন, আমরা টেকা আসলে অন্য কুনু বাবতে খরচ করি না। অউ তারার পকেট মারিয়া, মানে আমরা ঘরর তানর পকেট থাকি মারিয়া নিয়া আবার অউ ব্যাংকো থই, ব্যাংকো 1 টেকা 1 টেকা করি জমাইলেউ ইগুন আবার জামাইর বাড়ির অউ জামাইর কামো লাগাই। জামাই শব্দটা ইউজ করার কারণে আমি আন্তরিকভাবে দুঃখিত, কারণ আমি আজকে খাঁটি সিলেটি ভাষায় মাততাম করিয়া জামাই শব্দটা ইউজ করছি। আপনারা ক্ষমা সুন্দর দৃষ্টিতে দেখবা। ফানি ভিডিও বানানিত লাগিয়া জামাই শব্দটা ইউজ করছি। আমার কাছে ইটা খুব আনইজি লাগে, কারণ আনইজি লাগে, আমার ভালা লাগে না। কিন্তু আজকে ইউজ করতে আমি বাধ্য অইছি, কারণ আমি একটু সিলেটি ভাষায় মাতিয়ার আর ফানি একটা ভিডিও বানাইয়ার এর লাগি। তো আইজ অউ পর্যন্ত। ভিডিও কিলা লাগলো, কারা কারা আমার লাখান একমত, পকেট থাকি 10-20 টেকা মারিয়া নিয়া আবার সংসারর কাজো লাগানির নাম সিলেটি ফুড়ি।